안녕하세요. 오늘은 또 날라리 중년 캠핑 이제 밥 해 먹으려고 제가 이제 저기 그 장작불을 좀 이제 피우고 있습니다. 오늘은 이제 와서 이렇게 좀 예쁘게 이 캠핑 감성 나오게 조금 손을 봤는데 뭔가 많이 되게 어색하죠. 캠핑 와서 이제 이렇게 밥을 좀 해 먹으려고 하고 라면 끓여 먹으려고 하니까 뭐 그냥 뭐 번역해도 되는데 또 캠핑 감성이라는 게 있잖아요. 감성 찾다가 배고파 죽을 수도 있습니다. 이제 조금 있다가 저는 이제 불을 간단하게 그냥 고체 알코올 넣고 장작 올려가지고 이렇게 이제 불을 피우면 쉽게 불이 올라오더라고요. 그리고 옆에 이렇게 세우는 거는 다른 것들 보니까 그 뭐라 그럴까 그렇게 뭐 장작을 말리는 역할도 있는데 약간 뭐 감성 역할이 있는 것 같아서 흉내 한번 내봤습니다. 조금 있다가 불이 좀 제대로 올라오면 이제 준비해서 쌀 씻어서 이제 밥을 좀 먼저 하는 걸로 해볼게요. 이제 막 끓고 있죠. 지금 성급히 불을 줄이는 게 아니라 돌을 올려놓고 완전히 익힌 다음에 조금 있다 냄새로 밥이 되는 냄새가 나면 이제 약한 불로 이제 줄이면 되는데 여기서는 약한 불로 하는 게 아니라 옆자리로 살짝 옮겨서 뜸을 들이면 되겠죠. 뭐 시간 같은 거 모르겠고요. 그냥 뭐 감으로 하는데 뭐 설면 서는 대로 먹고 된 밥이면 된 밥대로 먹고 진 밥이면 진 밥대로 먹고 뭐 그런 거죠. 뭐 캠핑이 그죠? 그렇게 뭐 밥을 잘해서 뭐 칭찬받을 일도 없고 뭐 그냥 한 끼 채우면 되는데 참 장작 잘 탄다. 아까 장작은요 그거 좀 꺼져가지고 새 장작으로 했더니 역시 바짝 마른 마른 장작이 이제 화력이 좋다. 뭐 그렇게 보시면 됩니다. 자, 이제 밥이 맛있게 그 냄새가 나기 때문에 이제 약한 불로 좀 옮겨서 뜸을 들이면 됩니다. 더 이상 이제 이 코펠이 이렇게 올라오진 않죠. 약한 불로 해서 이렇게 이제 좀 뜸을 들이면 이렇게 뜸을 들이면은 이제 그 밥이 되겠죠.
아침에 급히 나오라고 김치랑 가져왔는데 김치 없어도 먹어야죠 뭐. 아, 다음에는 밥맛이 끝내줘요. 오늘은 와가지고 저 나무 조금 나무 조금 해오고 뭐 좀 산에 왔다 갔다 하는데 아유 이게 좀 헬스하는 거랑 또 산에서 움직이랑 또 다르네 이게. 원래 생각은 뭐 하고 싶은 게 많은데 아직 여기가 세팅이 안 돼가지고 그 오면은 이거 하고 저거 하고 그러니까 엄두가 안 나는데 조만간 맛있는 거 많이 해먹는 거 보여드릴게요. 밥이 금방 한 밥이라 맛있어요. 약간 오늘은 약간 되게 됐어. 지난번엔 질리게 됐고 오늘은 약간 되게 됐습니다. 궁상 같아요. 그래서 궁상 캠핑으로 이름 바꾸려고 그래요. 날라리 중에는 궁상 캠핑. 뭘 해도 이 나이에는 궁상 떠는 것 같지 않아요? 이제 밥 먹고 녹차 한 잔 진하게 우려서 먹도록 하겠습니다.